భయ లడాక్ పోయి వచ్చిన తర్వాత అయితే మన బండి పరిస్థితి అయితే ఇది సౌండ్ ట్రాక్టర్ కంటే ఘోరంగా వస్తుంది. ఇక మొత్తానికి మెకానిక్ కాడికి పోతే ఎగ్జాస్ట్ వీకి చేతిలో పెట్టి పోయిగా అంటుండు. పోయిన తర్వాత చూస్తే వెల్డింగ్ కొట్టిమని చెప్పిండు. హెడ్ దానికి ఉండేది 2 ముక్కలే బయట పడ్డది, అందుకని సౌండ్ అంత వస్తుంది. దాన్ని ఇప్పుడు గ్యాస్ వెల్డింగ్ సెటిల్మెంట్ చేయాలి చిన్నగా. కొంచెం ½ అన్ అవర్ అవుతుంది కానీ వెల్డింగ్ షాప్ ఆయన ఇంకా రావట్లేడు. ఏం చేస్తున్నావు చింటన్నా? ఇది చూడు ఒకసారి. బండి ఉంటే బాధలు ఇట్లనే ఉంటాయిరా. మంచిగా ఉంది అని ఎప్పుడు అనుకుంటామో అప్పుడే ఏదో ఒకటి వచ్చి నెత్తి మీద పడుతుంది. అప్పుడు ఇట్లాంటి పనులు చేసుకోవాల్సి వస్తుంది మనమే. ఫైనల్గా అయితే బైక్ సౌండ్ అయితే అయిపోయింది. బ్యాటరీ కూడా ఏం చేసినాడు? బ్యాటరీని ఏం చేసినాడు? సెటిల్మెంట్ చేసేసినాం బాయ్. అక్బర్ బాయ్, ఫిరోజ్ బాయ్, సెటిల్మెంటా అయిపోయి సెటిల్మెంట్. బ్యాటరీ కూడా అయిపోయింది. అయితే అంతే ఉంది.